우와, 북한 비행기도 이걸로 볼 수 있네. 이 비행기는 평양에서 출발해 베이징까지 가는 고려항공 JS151편. 우리나라 상공에는 하루에도 엄청난 비행기가 날아다니고 있는데 지도를 살짝 확대해서 북한 평양공항으로 가봤어. 제트 오빠 날아다니는 비행기가 없네. 다른 하늘에는 비행기 엄청 많은데 여기는 비었다. 그나저나 정말 궁금한 점, 지금 보이는 항로처럼 평양에서 베이징까지 그냥 쭉 가면 되는데 북한 고려항공의 항로를 보면 왜 바다를 가로지르지 않는 걸까? 가까운 직선거리를 놔두고 뺑 돌아가. 북한 평양에서 중국 베이징까지 가는 비행기인데 육지 경로와 마찬가지로 바다도 중국과 북한 해역 아닐까? 몇 대 안 되는 북한 비행기를 보는 것도 신기한데 가까운 직선거리 놔두고 뺑 돌아가는 비행기의 항로도 신기해. 이거 혹시 나만 궁금하고 나만 신기한가? 평양에서 베이징까지 가는 북한 고려항공 항로가 왜 이런지 아시는 분 댓글 좀 달아주세요. 다른 날짜의 항로도 봤는데 다 이렇게 가더라. 바다 위로 안 가고 육지 쪽으로 가는 이 비행기 왜 이런지 아시는 비행기 전문가님의 의견을 기다립니다.